హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ జ్యోతి నాగా డైలీ రొటీన్. ఈ వీడియోలో మీకు నా ఫ్రిడ్జ్ చూపిస్తున్నానండి. నేను ఎలా ఆర్గనైజ్ చేశానో ఒకసారి చూడండి. నాది డబుల్ డోర్ ఫ్రిడ్జ్ అండి. మాది ఒకసారి శాంసంగ్ తీసుకున్నాను. లాస్ట్ 6 months అవుతుంది ఫ్రిడ్జ్ తీసుకొని. నేనైతే ఇలా ఫస్ట్ సెల్ఫ్లో జామ్, పీనట్ బటర్ ఇలా ఆర్గనైజ్ చేశానండి. ఒకసారి చూడండి. ఇట్లా బాక్సెస్లో అల్లం వెల్లుల్లి పేస్ట్, పచ్చళ్ళు ఏమైనా ఉంటే నేను ఇలా ర్యాక్లో పెట్టాను. నెక్స్ట్ వచ్చేసి ఇది గ్రీన్ లీవ్స్ ఉంటాయి కదండి, పుదీనా, కరివేపాకు, కొత్తిమీర, పెరుగు, కర్డ్ అలాంటివన్నీ ఈ సెల్ఫ్లో ఇలా బాక్సెస్లో స్టోర్ చేసుకుంటూ ఉంటాను. నెక్స్ట్ వచ్చేసి వెజిటేబుల్స్ నేను మార్కెట్ నుంచి తేగానే సపరేట్ చేసేసి కవర్లో పెట్టి ఇలా నీట్గా ఆర్గనైజ్ చేసుకుంటానండి. కూరగాయలు అన్నీ, క్యారెట్ ఎక్కువ వాడేవి అన్నీ ఇలా స్టోర్ చేసి పెడతా ఉంటాను. వీక్లీ వన్స్ పెడతానండి నేను. నెక్స్ట్ ఒక బాక్స్ లాగా ఇచ్చారండి. నేను దాంట్లో గ్రీన్ వెజిటేబుల్స్ అవి ఆకుకూరలు, ఫ్రూట్స్ అవన్నీ పెడతాను. దాని కింద ఒక బాక్స్ ఇచ్చారు. దాంట్లో టమాటాలు అయితే స్టోర్ చేస్తానండి. ఇదండి ఇలా ఓవరాల్గా అయితే ఇలా నేను స్టోర్ చేసి పెట్టుకున్నాను. నెక్స్ట్ వచ్చేసి సైడ్కి వచ్చేసి నేను ఇక్కడ కవర్స్, వెజిటేబుల్స్ పెట్టుకోవడానికి కవర్స్, నెక్స్ట్ ఎగ్ ట్రేస్, నెక్స్ట్ ఇది మసాలాలు ఉంటాయి కదండి, అవన్నీ ఇక్కడ స్టోర్ చేస్తాను. ఇలా పెట్టుకుంటాను. ఫ్రిడ్జ్లోనే పెడతానండి, అది బయట పెట్టాను. నెక్స్ట్ వైపు వచ్చేసి ఇది ఫ్రీజర్ అండి. మొత్తము ఇట్లా ఐస్ ప్యాక్స్, కేక్స్, ఐస్ క్రీమ్స్ అనేది దీంట్లో స్టోర్ చేస్తాను. ఇక్కడ కూడా మనకు 2 boxes ఇచ్చారు. ఇది ఈ లెఫ్ట్ సైడ్ ఇప్పుడైతే నేను వాడట్లేదు కాబట్టి ఖాళీగా ఉంది. దీంట్లో నుంచి వాటర్ పెడితే మనకు ఐస్ క్యూబ్స్ వస్తాయండి. ఓవరాల్గా అయితే ఇలా ఉంటుందండి మా ఫ్రిడ్జ్. మళ్ళీ నెక్స్ట్ వచ్చేసి ఇది చిన్న ఓపెన్ చేసుకోవడానికి కూడా ఇది ఫెసిలిటీ ఇచ్చారండి. మొత్తం ఫ్రిడ్జ్ ఓపెన్ చేయకుండా కూడా సడన్గా ఏమన్నా కావాలంటే టక్కుని తీసుకోవడానికి ఇది కూడా ఇచ్చారు ఓపెన్గా. నెక్స్ట్ హ్యాంగర్ కూడా చాలా పై నుంచి కింద వరకు ఇచ్చారండి. చాలా సాలిడ్గా ఉంది, చాలా బాగుంటుంది. 2 sides కూడా అలాగే ఇచ్చారు. అవుటర్ ఫీచర్ వచ్చేసి మనకి -20 degreesలో ఉందండి. పవర్ కూల్ పెట్టవచ్చు. ఫ్రిడ్జ్ ఎలా అంటే మనకి టెంపరేచర్ అక్కడ ఇంక్రీజ్ చేసుకోవచ్చు, డిక్రీజ్ చేసుకోవచ్చు. అది ప్రెస్ చేసినప్పుడు వాటర్, ఐస్ క్యూబ్స్ అనేవి వస్తాయండి. అవసరం ఉంటేనే వాడతామండి మేము. ఓవరాల్గా అయితే నా ఫ్రిడ్జ్ అయితే ఇలా ఉంటుందండి. ఒకసారి ఓపెన్ చేస్తున్నాను, చూడండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఓవరాల్గా శాంసంగ్ అండి మా ఫ్రిడ్జ్. వైట్ కలర్ మీద ఫ్లవర్స్ వచ్చాయి, లైట్గా పింక్ కలర్ ఫ్లవర్స్ ఉంటుంది ఫ్రిడ్జ్ మొత్తము. అవుటర్ అయితే ఇలా ఉంటుందండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.